안녕하세요. 덴마크 완벽난로 서성민입니다. 이 시간에는 자동만이 해결책이다 라는 주제로 설명드리도록 하겠습니다. 벽난로의 품질은 벽난로의 구조와 자재 등 여러 가지 부분이 있습니다. 그러나 벽난로의 성능은 딱 한 가지다 라고 설명드릴 수 있습니다. 장작을 연소하기 위해서는 산소가 공급이 되어야 됩니다. 그래서 이 댐퍼가 어떻게 작동을 하는가, 어떻게 조절하느냐 하는 것이 벽난로 성능의 모든 것이다 라고 설명드릴 수 있습니다. 벽난로에서 나타나는 여러 가지 문제점들은 첫 번째는 젖은 장작을 사용하면서 나타나는 문제점도 있고요. 사용자가 이 댐퍼 조작을 잘못하면서 나타나는 문제점들이 상당히 많이 있습니다. 과열이라든지 불완전 연소라든지 역류라든지 이런 부분들이 사용자가 댐퍼를 잘못 사용하면서 나타나는 그런 문제점들입니다. 그래서 유럽의 벽난로 사용 가이드를 보면 첫 번째로 나오는 부분이 댐퍼가 하나밖에 없는 벽난로는 다 교체하라. 왜냐하면 장작을 고체 상태만 태우고 고체가 탄 연기가 전부 다 배출이 되기 때문에 환경을 오염시키고 사용자와 이웃의 건강을 해칠 수 있기 때문에 댐퍼가 하나밖에 없는 벽난로는 유럽에서는 다 지금 교체하고 있는 것입니다. 두 번째는 사용자가 버닝 타임을 늘리기 위해서 장작을 많이 넣고 산소를 공급하는 공기구멍 댐퍼를 닫는 것은 나쁜 생각이다 라고 규정하고 있습니다. 세 번째는 장작이 완전히 탈 때까지 댐퍼를 열어둬야 된다 라고 또 가이드하고 있고요. 그래서 유럽의 사용 가이드를 보면 사용자의 댐퍼 조작과 관련되는 내용이 상당히 많이 있습니다. 그래서 벽난로의 성능은 이 댐퍼를 조작하는 것이 다라고 말씀드릴 수 있습니다. 그런데 많은 고객분들이 자동으로 조절을 하면 수동으로 조절하는 것보다 연비가 떨어지는 것이 아니냐라고 지금 오해를 많이 하고 계십니다. 제가 정확하게 자동차를 비유해서 설명드리도록 하겠습니다. 자동차는 기어 변속을 자동으로 하는 것보다는 운전자가 직접 차량의 속도를 감지해서 기어 변속을 해주시는 것이 연비도 절감이 되고 최효율로 기어 변속을 할 수 있는 것입니다. 자동차는 수동으로 하는 것이 가장 연비가 좋은 것이죠. 그렇다면 벽난로는 사용자가 벽난로에 계속 붙어서 이것을 조작할 수 있는 것인가요? 불가능한 것입니다. 그렇다고 사용자가 벽난로 안으로 들어갈 수도 없는 것입니다. 그래서 사용자를 대신해서 이 바이메탈을 벽난로 화실 내부에 장착을 하는 것입니다. 그러면 수동 벽난로와 비교해 보겠습니다. 수동 벽난로를 사용하시는 사용자가 댐퍼를 계속 열어뒀다면 장작은 다 타고 난로는 과열될 것입니다. 그렇지만 자동 벽난로는 이 바이메탈이 화실 온도에 따라 팽창하면서 화실 밑에 있는 댐퍼를 닫아서 과열되는 것을 방지합니다. 그리고 장작이 탄 가스를 연소시키기 위해서 화실 가운데 있는 댐퍼를 열어서 가연성 가스를 다시 연소를 시켜내는 것입니다. 그리고 두 번째로 사용자가 댐퍼를 계속 닫아둔다면 수동 벽난로는 계속 댐퍼가 닫혀 있기 때문에 장작이 불완전 연소되고 자칫하면 역류를 할 수 있는 것입니다. 그렇지만 자동 벽난로는 이 바이메탈이 다시 수축을 하면서 연기를 연소시키는 댐퍼를 닫아주고 다시 밑에 있는 댐퍼를 열어서 장작이 마지막 탈 때까지 모두 태우고 불완전 연소를 방지하고 깨끗하게 장작을 완전히 태워내는 것입니다. 이로써 역류도 방지할 수 있는 것입니다. 이상과 같이 자동차는 운전자가 직접 수동으로 기어 변속을 해주시는 것이 연비를 극대화할 수 있는 것이지만 벽난로는 사용자가 일일이 조작할 수 있는 것이 아니기 때문에 자동으로 화실 온도에 따라 댐퍼를 조작해 주는 것이 가장 최효율로 벽난로를 운영하시는 것입니다. 자동 벽난로는 4마리의 토끼를 동시에 잡는 효과를 낼 수 있습니다. 첫 번째는 수동 벽난로에서 나타나는 문제점인 과열, 불완전 연소, 역류 등을 최소화시키거나 방지할 수 있습니다. 그래서 안전하고 편안하게 벽난로를 사용하실 수 있습니다. 두 번째는 장작 소모량을 최대 40% 절감하실 수 있습니다. 수동 벽난로는 과열되거나 불완전 연소를 반복하면서 장작을 세게 쓰는 동안 자동 벽난로는 과열과 불완전 연소를 제거하고 안정된 온도로서 장작을 2개 씀으로써 장작 소모량을 최대 40%까지 절감하실 수 있는 것입니다. 세 번째는
과열과 불완전 연소를 없었기 때문에 안정적인 난방 온도를 유지하면서 가장 긴 버닝 타임을 자랑합니다. 그래서 덴마크 완벽난로의 본사 카탈로그를 보면 롱거 버닝 타임이라고 기재가 되어 있습니다. 네 번째는 편리하게입니다. 벽난로 운영은 자동으로 전부 다 되는 것이기 때문에 사용자는 장작을 투입해 주시는 역할만 하시면 됩니다. 그러면서 전원주택에서만 느낄 수 있는 불멍, 여유, 행복을 마음껏 누리실 수 있는 것입니다. 그리고 많은 분들이 저희 완벽난로는 자동만 있는 것으로 오해를 하고 계십니다. 그렇지 않고요. 저희 완벽난로의 모든 벽난로에는 사용자의 의도대로 조작할 수 있는 수동 조작 다이얼이나 댐퍼가 장착이 되어 있습니다. 저희 완벽난로는 자동, 수동이 전부 다 겸비된 최고의 성능을 갖고 있는 그런 벽난로라고 말씀드릴 수 있습니다. 수동 벽난로에서 나타날 수 있는 모든 문제점을 해결할 수 있는 방법. 벽난로를 처음 써보는 한국 벽난로 고객에게 가장 최적인 벽난로는 자동 운전 벽난로인 것입니다. 자동만이 모든 문제를 해결할 수 있습니다. 감사합니다.